హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ షిన్నీ ఫ్రమ్ లేడీస్ చాయిస్. సో ఈరోజు మనం ఐఫోన్ 10s అన్బాక్సింగ్ చూడబోతున్నాము. ఇది ఐఫోన్ 10s 4GB ర్యామ్ విత్ 64GB గోల్డ్ మొబైల్. సో ఫైనల్లీ ప్యాకింగ్ అయితే ఇలా ఉంది, చాలా నీట్గా అనిపిస్తుంది కదా. 64GB మెమొరీ. ఎప్పుడు బ్యూటీ ప్రొడక్ట్సే కాకుండా ఇలా కొత్తగా చేయాలనిపించి చేస్తున్నాను. సో నచ్చిన వాళ్ళు చూడండి, నచ్చిన వాళ్ళు స్కిప్ చేయండి, నో ప్రాబ్లం. ఇది మా బ్రదర్ పర్చేస్ చేసుకున్నారు. సో నేను అన్బాక్సింగ్ చేయమంటే చేశారు. వాయిస్ ఓవర్ నేను ఇస్తున్నాను. నేను ఏమైనా మిస్టేక్స్ చెప్పి ఉంటే మీరు కమెంట్ సెక్షన్లో కమెంట్ చేయండి, ఏం మిస్టేక్ చెప్పానో నేను తెలుసుకొని కరెక్ట్ చేసుకుంటాను. సో ఇప్పుడు మనం ఓపెన్ చేద్దాము బాక్స్ని. ఈ అన్బాక్సింగ్ మీకు ఎలా అనిపించింది నా కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అలాగే మీకు బ్యూటీ ప్రొడక్ట్స్ రివ్యూస్ కానివ్వండి, న్యాచురల్ టిప్స్ కానివ్వండి కావాలి అనుకున్న వాళ్ళు మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. సో ఫైనల్లీ మనం ఓపెన్ చేసేసాము ఐఫోన్ని. సో ఐఫోన్ 10s 3D టచ్ అనమాట, ఇది అందరికీ తెలుసు కదా. మరి లేట్ చేయకుండా ఐఫోన్ ఎలా ఉంటుందో చూద్దాము. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు మనం బాక్స్ ఓపెన్ చేసి అసలు ఐఫోన్ లుక్ ఏంటో చూసేద్దాము. అలాగే పర్ఫార్మెన్స్ ఏంటి, డిస్ప్లే ఏంటి, కెమెరా క్వాలిటీ ఏంటి, ఇంకా బ్యాటరీ లైఫ్, ఇవి కూడా మనం చెప్పుకుందాము. ఫైనల్లీ ఓపెన్ చేసిన తర్వాత మనకి ఒక గైడెన్స్ బుక్ అనేది కనిపిస్తుంది కదా. సో కామన్లీ ఏంటంటే మనం హై రేంజ్ మొబైల్స్ కానివ్వండి, లో కాస్ట్ మొబైల్స్ కానివ్వండి, మనం మొబైల్ పర్చేస్ చేసినప్పుడు గైడెన్స్ బుక్ అనేది ఒకటి ఉంటుంది. అలాగే ఈ మొబైల్ని డిజైనడ్ బై యాపిల్ ఇన్ కాలిఫోర్నియా. సో ఆల్మోస్ట్ అందరికీ తెలుసు అనుకుంటున్నాను, ఐ థింక్. సో ఈ గైడెన్స్ బుక్ వచ్చేసరికి ఆల్ లాంగ్వేజెస్లో ఉంటుంది. తెలుగు, హిందీ, ఇంగ్లీష్, మరాఠీ, తమిళ్ ఎక్సెట్రా అన్ని లాంగ్వేజెస్లో మనకి అవైలబిలిటీ ఉంది. సో ఇక ఐఫోన్ సిమ్ స్లాట్ విషయానికి వస్తే మనం సిమ్ తీయాలన్నా, అలాగే ఓపెన్ క్లోజ్కి చేయాలన్నా మనకి పిన్ అనేది కావాలి కదా. ఇది ఐఫోన్ పిన్ అనమాట. ఇది సిమ్ స్లాట్కి యూజ్ అవుతుంది. ఈ పిన్తోనే మనం యూజ్ చేస్తే చాలా బెటర్. లేదు అనుకున్నప్పుడు ఏది పడితే అది పిన్ యూజ్ చేస్తే ఏమవుతుందంటే సిమ్ స్లాట్ అనేది త్వరగా చెడిపోయే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. సో ఇక నెక్స్ట్ మనం మొబైల్ చూసుకుంటే ఫ్రంట్ కెమెరా వచ్చేసరికి 7MP ఉంది, రెటీనా ఫ్లాష్ అనమాట. అలాగే బ్యాక్ కెమెరా చూసుకుంటే డ్యూయల్ ప్రైమరీ కెమెరాస్ వచ్చాయి. 12MP 12MP డ్యూయల్ ప్రైమరీ కెమెరాస్ ఇవి. సో క్వాడ్ ఎల్ఈడి ట్రూ టోన్ ఫ్లాష్ అనమాట. చూస్తున్నారు కదా, ఫుల్లీ గ్లాసీ లుక్. ఇది ఎక్సలెంట్ ఉంది మొబైల్ అయితే. గోల్డ్ కలర్ కాబట్టి ఇంకా అసలు చాలా బాగుంది. చాలా బాగుంది కాబట్టి మనం చాలా కేర్ఫుల్గా యూజ్ చేసుకోవాలి. కెమెరా క్వాలిటీ అయితే ఎక్సలెంట్ ఉంది. అసలు ఇంకా మనం వితౌట్ సెకండ్ థాట్తో దీన్ని బై చేసి యూజ్ చేసుకోవచ్చు ఐఫోన్ కావాలి అనుకున్న వాళ్ళు. అలాగే ఈ ఐఫోన్ 10s ఏంటంటే ఫుల్లీ గ్లాస్ కాబట్టి మనం కొంచెం కేర్ తీసుకోవాలి. కొంచెం కేర్లెస్గా యూజ్ చేస్తే ఏమవుతుందంటే బ్రేక్ అయిపోతుంది, అలాగే మన డబ్బులు కూడా వేస్ట్ అయిపోతాయి. సో ఇక లెఫ్ట్ సైడ్ చూసుకుంటే వాల్యూమ్ బటన్స్ ఉన్నాయి. సో ఈ బటన్స్ ఏంటి అంటే రింగ్, సైలెంట్, ఇంకా సౌండ్ తెలుసు కదా మీకు. ఇక రైట్ సైడ్ బటన్స్ చూసుకుంటే ఏమున్నాయి అంటే స్లీప్ ఆర్ వేకప్ బటన్స్, ఇంకా యాక్టివేట్ బటన్స్ ఉంది. హోల్డ్ చేస్తే ఏమవుతుందంటే సిరి యాక్టివేట్ అయ్యే ఛాన్సెస్ ఉంది. సో హోమ్ బటన్ ఉండదు. ఇక లాస్ట్లో చూసుకుంటే స్టీరియో స్పీకర్స్ ఉన్నాయి, ఇంకా ఛార్జింగ్ ఎక్కే పిన్ కూడా మనకు కనిపిస్తుంది కదా. హోమ్ బటన్ అయితే ఉండదు. ఫైనల్లీ మనకి మొబైల్ ఇలా ఉంది. ఇక మొబైల్ మనం ఓపెన్ చేద్దాము. సో ఈ మొబైల్లో ఏంటంటే లాక్ వచ్చేసరికి ఫింగర్ ప్రింట్ సెన్సార్ ఉంది, పిన్ ఉంది, ప్యాటర్న్ ఉంది, నేమ్, ఫేస్ ఐడి కూడా అవైలబుల్ ఉంది. అలాగే 3D టచ్, ఇంకా ఎక్స్ట్రీమ్లీ సుపీరియర్ డిస్ప్లే అన్నమాట ఇది. సో ఫోన్ అయితే చాలా క్లాసీ లుక్ ఉంది. ఫాస్ట్ ఛార్జింగ్ క్యాపబిలిటీ అని చెప్పారు. సో అది కూడా మీతో షేర్ చేస్తాను. ఇది వైర్లెస్ ఛార్జింగ్, ఫాస్ట్ ఛార్జింగ్ నిజమా కాదా అనేది. సో ఆల్ లాంగ్వేజెస్ ఉన్నాయి. మనం ఐఫోన్ బై చేయడం ఏమో కానీ ఈ సెట్టింగ్స్ మాత్రం చాలా టైం తీసుకుంటుంది.
ఎందుకంటే ఐఫోన్ అనేది చాలా సెక్యూర్ పర్పస్ అనమాట. సో మన డీటెయిల్స్ తీసుకోకుండా ఇదైతే మనల్ని వదలదు. సో ఈ డీటెయిల్స్ అన్నీ మీరు జాగ్రత్తగా ఫిల్ చేసుకొని అలౌ చేయండి. వన్స్ అలౌ చేసిన తర్వాత మళ్ళీ మీకు ఇంకా బ్యాక్ రావడానికి కుదరదు కాబట్టి కేర్ఫుల్గా ఫిల్ చేసుకోవాలి ఇవన్నీ. ఇక ఐఫోన్ 10s పర్ఫార్మెన్స్ విషయానికి వస్తే ఇది హెక్సా కోర్ అనమాట. సో యాపిల్ A12 బయోనిక్ ప్రాసెసర్, అలాగే 4GB ర్యామ్, సూపర్ రెటీనా HD డిస్ప్లే చూస్తున్నారు కదా, ఫుల్లీ గ్లాసీ లుక్. ఇక ఈ బాక్స్లో ఇంకా ఎక్స్ట్రా ఏమున్నాయి అంటే ఛార్జర్ ఉంది, అంటే డేటా కేబుల్, అలాగే అడాప్టర్ ఉంది, ఇంకా హెడ్ ఫోన్స్ కూడా ఉన్నాయి చూసారు కదా. సో ఇది ఫాస్ట్ ఛార్జర్, వైర్లెస్ ఛార్జర్ వస్తుంది అన్నారు కానీ మరి వైర్లెస్ ఛార్జర్ అయితే ఏమీ రాలేదు. మరి వైర్లెస్ ఛార్జర్ అనేది ఎక్కడ అవైలబిలిటీ ఉంది, ఎవరికి ఇస్తున్నారు అనేది మనకి తెలియదు. మాకైతే మరి వైర్లెస్ ఛార్జర్ రాలేదు. సో యాపిల్ స్టిక్కర్స్ కూడా వచ్చాయి. ఇది మనం కార్స్కి, బైక్స్కి యూజ్ చేసుకోవచ్చు. సో ఇక ఫోన్ విషయానికి వస్తే సెట్టింగ్స్ చేయడం మనకి చాలాసేపు పడుతుంది కదా. ఇక మనం సెట్ చేసుకున్న తర్వాత చూసారా ఫేస్ ఐడి అడుగుతుంది. ఫేస్ ఐడి కావాలి అనుకున్న వాళ్ళు కంటిన్యూ కొట్టేసి మీ ఫేస్ ఐడి పోసెస్ అడుగుతుందనమాట. సో దాన్ని ఫాలో అవుతూ మీరు ఫేస్ ఐడిని సెట్ చేసుకోవాలి. ఇదొకటి ప్లస్ పాయింట్ అని చెప్పుకోవచ్చు, ఎందుకంటే ఈ ఫేస్ ఐడి కూడా చాలా త్వరగానే ఓపెన్ అవుతుంది. సో మీరు ఇది ఇచ్చిన కండిషన్స్ని అలౌ చేసేసుకొని ఈ టిప్స్ని ఫాలో అవ్వడమే. చూసారా ఫేస్ ఐడి జస్ట్ లైక్ సన్లా అనిపించింది కదా. ఫైనల్లీ మనకి ఐఫోన్ అయితే ఇలా ఉంది. ఇక మనం ఐఫోన్ ఓపెన్ చేసేసాం కదా. సో కెమెరా క్వాలిటీ తెలుసుకున్నాము, అలాగే పర్ఫార్మెన్స్ తెలుసుకున్నాము. మరి బ్యాటరీ లైఫ్ తెలుసుకోవాలి కదా. బ్యాటరీ లైఫ్ వచ్చేసరికి 2658 mAh ఉంది, అలాగే ఫాస్ట్ ఛార్జింగ్. ఇంకా చెప్పుకోవాలంటే వైర్లెస్ ఛార్జింగ్ అయితే రాలేదు చెప్పాను కదా. ఇక డిస్ప్లే విషయానికి వస్తే చాలా బాగుంది, వెరీ గుడ్ అనమాట. 5.8 inches ఉంది, అంటే 14.73 centimeters. ఇంకా రిజల్యూషన్ విషయానికి వస్తే 1125 to 2436 px ఉంది. సో మ్యాక్సిమం 463 ppi ఉంటుంది. అలాగే OLED, ఫుల్లీ గ్లాసీ లుక్, చాలా బాగుంది. ఇక వీళ్ళకి హోమ్ బటన్ లేదు కాబట్టి లాస్ట్లో ఒక బార్ లైన్ కనిపిస్తుంది కదా, అది వాళ్ళకి హోమ్ బటన్ అనమాట. సో ఇక రిజల్యూషన్ విషయానికి వస్తే 1125 to 2436 పిక్సెల్స్ ఉన్నాయి. సో షార్ప్గా చెప్పుకోవాలంటే 463 ppi ఉంటుంది. అలాగే ఇది 4K వీడియో రికార్డ్ చేస్తుంది. ఎక్సలెంట్ అనమాట కెమెరాస్ అయితే. సో మా అన్బాక్సింగ్ ఎలా అనిపించిందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకా మీకు ఏమైనా డౌట్ ఉంటే కామెంట్ సెక్షన్లో కూడా కామెంట్ చేయండి. సో దీని ప్రైస్ వచ్చేసరికి మన ఇండియాలో అయితే 64 GB వచ్చేసరికి 96,900 రూపీస్ ఉంది. సో అదర్ కంట్రీస్లో అయితే 70,000కే అవైలబుల్ ఉంది. సో అది కూడా అబ్జర్వ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.